สวัสดีค่ะ เบิ่งเด้อมื้อนี้ มื้อนี้ไปย่างตลาดมา ได้อิหยังมาแหน่ มื้อวานไป สิบอกว่าไปงานเดินแบบกับคุณแม่ คุณแม่ย่า เพิ่นจ่ายตั๋วให้เนาะ แล้วก็ได้บัตร เขาเอิ้นอิหยังจากแม่ตัดน่ะนะ บ่แม่นแม่ตัด เดี๋ยวเด้อ ก็เลยไปได้อันนี้มาเนาะ บัตรราคา 100 เบิ่ง ข้อยไปได้ที่พับผ้ามา ที่พับ บ่แม่นที่พับผ้า ที่ผ้าปูที่นอนนะคะ นี่แหละ 200 มันจากราคา 400 เหลือ 200 เนาะ ก็ถูกอยู่ ก็ถือว่าถูกอยู่ แล้วก็ได้โคมไฟมาค่ะ โคมไฟมา จากอันละ 300 มันเหลือ 100 นะ ก็โอเคอยู่เนาะ ก็เอามาเอาไว้ตั้งโต๊ะไว้อ่านหนังสือซี้นะ แล้วก็ได้อิหยังมาแหน่ติ ได้แพรมา แพรลูกละ 1 โครนนะ อย่าคิดเป็นเงินไทยเด้อ มันแพงนั่นน่ะ แล้วก็ไปได้เสื้ออีหล่าน้อยมา มื้อวานไปซื้อเสื้อให้เขา เสื้ออีหล่าน้อย มันเริ่มหน้าร้อนแล้วก็ต้องเตรียมซื้อชุดร้อนให้เขาเนาะ นี่ ซื้อสามเซตเนี่ย จ่ายสองเซตน่ะนะ เหมือนได้ฟรีมาเซตหนึ่งเนาะ นี่ นั่นแหละ แล้วก็สิมาแนะนำเด้อ ผู้ใดที่ว่า ที่เคยใส่ต่างหูน่ะ ไปได้ร้านแม่ตัดมา ร้านแบบว่าเครื่องสำอางอะเนาะ เดี๋ยวสิมาให้เบิ่งว่าได้อิหยังมาแหน่เด้อ ได้แนวเขียนขอบตาเนี่ย เดี๋ยวสิมาเขียนให้เบิ่งเนาะ เพราะว่า แล้วก็ได้ต่างหูค่ะ ต่างหูงามบ่ จากราคา 100 เหลือ 20 โครน ถูกมากเลยนะ เนี่ย เหลือ 20 โครนค่ะ เนี่ย จะเว้าให้ฟังเด้อค่ะ เมื่อก่อนเนี่ย เป็นคนที่ใส่ต่างหูบ่ได้ ใส่เงินใส่ทอง ใส่อิหยังมาแล้ว ลองทุกอย่าง แพ้จนหูบวมแบบบวมเป่งเลยอะ คันอะ แล้วบัดนี้คือแบบว่า ใส่จั่งใดก็ใส่บ่ได้ อดอยากใส่เนาะ อยากงามนำเขานะ บัดนี้ก็เลยแบบว่าหาวิธีเนาะ มีหมู่คนหนึ่งเพิ่นบอกให้ลองใส่เบิ่งซี้นะ ให้ไปซื้อเงินเป็นวงกลมๆซี้ แล้วลองใส่เบิ่ง แต่ก็ยังถือว่าคันอยู่เนาะ บัดนี้ก็เลยแบบว่าได้อันนี้แหละ เนี่ย ฮอนสปิตอะ ที่ว่าฆ่าแบคทีเรียน่ะ ก็เลยเอามาถูกับก้านหูเนี่ย ก้านเนี่ย ก้านไอ้เนี่ยเนาะ ถู ทาแล้วก็ พอทาแล้วก็ เฮาก็มาคลึงที่หูแหน่ แล้วก็ทา แล้วก็เสียบเข้าไป ทาเข้าไป แรกๆมันก็คันเนาะ พอใส่อันนี้ไปได้สักประมาณ 3 มื้อน่ะ 3 มื้อหรืออาทิตย์หนึ่งนี่แหละ ใส่ต่างหูได้เลยค่ะ ตอนนี้ข้อยหมดเงินกับต่างหูไปหลายบาทแล้วเนี่ย เนี่ย นี่คือแนะนำวิธีการใส่ต่างหูเนาะ ค่ะ เดี๋ยวสิมาลองใส่ไอ้นี่ให้เบิ่งเนาะ ไอ้ที่ว่าแนวเขียนขอบตาเนี่ย เบิ่งว่ามันสิดีบ่ ของเมอร์เบลีน เมอร์เบลีนนิวยอร์ก ก็เฮาก็แต่งหน้าอิหยังไปเรียบร้อยแล้วเนาะค่ะเนาะ นี่ ตามนิวโวนะคะ นิวโว ไอ้ครีมทา ครีมรองพื้น ทาไปแล้ว รองพื้นไปแล้ว เดี๋ยวเฮาลองมาเขียนขอบตาเบิ่งว่ามันสิใช้ดีบ่ค่ะ เพราะว่าอันนี้ซื้อของราคาถูกน่ะ ประมาณ 30 หรือ 40 โครนนะ อันเนี้ยราคาพอกันค่ะ ราคาพอกัน แต่คนละยี่ห้อ จะบอกว่าอันนี้ใส่ไปเด้อค่ะ เลอะ เลอะไปเบิดเลย ขอบตาข้อยนี่เลอะตุ่มเปะเลย แบบฝนตกฟ้าฮ้องนี่ข้อยเปียกเป็นหมีแพนด้าเลย แต่ว่าก็เห็นหมู่เพิ่นแนะนำมาเนาะ เพิ่นบอกว่าให้ซื้อแบบว่าของดีไปเลยจั่งซี้นะ ก็เลยลองมาใส่ของยี่ห้อเมอร์เบลีนนิวยอร์กเบิ่งเนาะ เดี๋ยวเบิ่งว่ามันสิอันนี้บ่ มันเป็น ซื้อในร้านแมทชัดเนาะ มันก็ เขาเอิ้นอิหยัง มันอาจสิแบบเกรดดีกว่ากันจั่งซี้นะคะ ราคาพอกันเด้อค่ะ เดี๋ยวสิมาลองทาให้เบิ่งเนาะว่า เดี๋ยวเด้อ เสียเวลาแกะหน่อยหนึ่งเด้อค่ะเด้อเนี่ย เดี๋ยวสิมาลองทาให้ดูนะคะ เริ่มเลยค่ะ เดี๋ยวเด้อ สีดำสุดยอดเลยอะ เอาลองเลยนะคะ เอาตรงนี้แหละเนาะ โอ้ย หักง่ะ คือหักบัดนี้เพิ่ง เฮ็ดมาได้นี่ เฮ็ดจั่งใด๋บัดนี้ ย ทำไงดีล่ะ เอาไปเปลี่ยนได้ไหม เดี๋ยวลองไปเปลี่ยนกันเด้อค่ะ เบิ่งเขาเขาสิว่าไง ถ้าเกิดไปเปลี่ยนแล้วนะคะ